ওসমানীনগর বুরুঙ্গা বাজারে। বুরুঙ্গা বাজারের বর্তমান অবস্থা এবং পরিস্থিতি। চলছে নির্বাচনী আমেজ এবং নির্বাচনী আমেজে ভরপুর পোস্টার লিফলেটে বাজারের অবস্থা এবং পরিস্থিতি আসলে আপনাদেরকে এক নজরে দেখানোর চেষ্টা করব। আশা করি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিওগুলো। কিতা খবর? হ্যাঁ, নির্বাচন কেমন জমছে? হ্যাঁ, মানুষর মনে আনন্দ আছে নির্বাচন নিয়া? আছে? আচ্ছা, আচ্ছা। কিতা বা, নির্বাচনর এলাও চলে? নির্বাচনর এলাও চলের নি? কেমন জমছে নির্বাচন? শীতও জমি গেছে লাগে। ইও তো বান্দা বানলা এখানে। ইয়া মালিক, ই তো বেতালা অবস্থা। যাই হোক, বুরুঙ্গা বাজার, আপনারা জানেন যে স্থানীয় ইউপি নির্বাচন নিয়ে কিন্তু সাধারণ মানুষের মনে আনন্দের আমেজ চলতেছে এবং প্রত্যেকটি বাজারে, গ্রামে পোস্টার লিফলেটে ভরপুর রয়েছে। আমরা এই মুহূর্তে ওসমানীনগরের বুরুঙ্গা বাজারে আছি। বুরুঙ্গা বাজারের একটি দৃশ্য আমরা আপনাদের কাছে একদম শর্ট করে উপস্থাপন করব। যারা প্রবাসে আছেন, আপনাদের জন্য। আপনারা অনেকেই এই দৃশ্যগুলো উপভোগ করতে চান, দেখতে চান আপনার জন্মভূমি, প্রাণের শহর সিলেটের বিভিন্ন দৃশ্য। আর এমনও হতে পারে এই বুরুঙ্গা বাজার বা বুরুঙ্গা এলাকায় আপনার বেড়ে ওঠা, আপনি দীর্ঘদিন থেকে প্রবাসে আছেন, প্রবাসে থেকে আপনার এই বাজারটি আপনি দীর্ঘদিন থেকে দেখতে পাচ্ছেন না। তাই আমরা সিলেটের ম্যাগাজিন টিভি থেকে চেষ্টা করি আপনাদেরকে এই সমস্ত সকল ভিডিওগুলো তুলে দেওয়ার জন্য, আপনারা যাতে প্রবাসে বসে বসে আপনার জন্মভূমি, আপনার এলাকা, আপনার বেড়ে ওঠা জায়গাগুলো আপনি দেখতে পারেন সহজে। তো অনেক বড় একটি বাজার, বুরুঙ্গা বাজার, বুরুঙ্গা ইউনিয়ন রয়েছে। এই বাজারের অবস্থা এবং পরিস্থিতি অনেক অনেকভাবে দেখা যায়। আপনারা দেখছেন যে poster, leaflet, chairman প্রার্থী আছেন নৌকার মনোনীত যিনি আখলাকুর রহমান এবং ঘোড়ায় যিনি আছেন সাবেক চেয়ারম্যান, চেয়ারম্যানের ভাই আলকাস। এভাবে বেশ কয়েকজন, পাঁচজন চেয়ারম্যান প্রার্থী আছেন। খলিল আহমেদ বর্তমান সম্ভবত চেয়ারম্যান। তো এই হচ্ছে বুরুঙ্গার বর্তমান অবস্থা এবং পরিস্থিতি। কিতা বা, ভোট দিতায় নি এবার? আসসালামু আলাইকুম। ভোট দিতায় নি? জি ভাই, ঠিক আছে। কিতাত ভোট দিতায়? ভোট তো দিতাম মানে আমরা খলিল ভাইরে চাইয়ার, তোমার কত হইব? তাইন বর্তমান চেয়ারম্যান নি? বর্তমান মানে চেয়ারম্যান ছিল। ছিলা নি? আচ্ছা, আচ্ছা। তো কেমন মানুষর আনন্দ আছে ভোট দিবার লাগি? মানুষর আনন্দ আছে বা, অথচ খুব জনপ্রিয়তা আছে। আর এরপরে হইতে আমি তোমার আশা করছি যে তোমার মানে খলিল ভাইও পাস করবা, কারণ পাঁচজন প্রার্থী আর পুরানা হিসাবে তোমার মানে কিছু। খলিল ভাই বর্তমান চেয়ারম্যান নি? বর্তমান চেয়ারম্যান নি? বর্তমান চেয়ারম্যান হইলা গিয়ে তোমার প্রিয় লতই মিয়া, তারপরে তোমার লতই মিয়া, আচ্ছা, আচ্ছা। তাইনর ভাই নি? আপন ভাই নি? জি। তা তারা দুইও ভাই খাড়া হইছইন নি? দুইও ভাই খাড়া হইছিলা, তাহলে একজনের নমিনেশন তুলিয়া নেই, তাহলে বর্তমানে খলিল মিয়া নমিনেশন দিছে। খলিল মিয়ার মা তো মোটামুটি ভালা আছে, বা অথচ তোমার মানে পুরানা আগর। কারণ লতই ভাই নাই নি, লতই ভাই নাই নি? 9 বছর আসলাম, লতই ভাই এইবার খুব বাদ দিলাইছে। তো তাইনর ভাইরে দিলাইছইন নাকি? ভাইরে দিলাইছে। ও আচ্ছা, আচ্ছা, ঠিক আছে। Thank you, আসসালামু আলাইকুম। যাই হোক, আপনারা দেখছেন যে বুরুঙ্গা বাজার, বুরুঙ্গা বাজারের যে অবস্থা এবং পরিস্থিতি। চাচা ভালা নি? এই অত নিরাই কিতার লাগি তে? আমরার এলাকাত কিছু নিরাইও। কেনে, নির্বাচনের সময় তো গরম থাকতো বা। গরম তো আছেও, তবে এখন তো বিকালে কিছু গরম হইব। বিকালে কিছু গরম হইব নি? কিছু গরম হইব। আচ্ছা, নির্বাচন নিয়া মানুষর মনো আনন্দ নাই নি? আনন্দ, পুরা আনন্দ, আনন্দ, আনন্দ। ও, একটু পরে মনে হয় মাইকুক বার হইব না কিতা? ও বার হই যার। আওয়াজ হইব। 2টার সময় আওয়াজ আরম্ভ হইব। আর কটা পর্যন্ত চলে? 8টা পর্যন্ত। 8টা পর্যন্ত 8টা চলে। বাজলে তারা সাথে সাথে নিয়া মাইক বন্ধ হইয়া থাকে। আচ্ছা। তো নির্বাচন নিয়া কোনো যায় ঝামেলা নাই তো না? কোনো যায় ঝামেলা নাই। বুঝছি। সুন্দরও হইব নির্বাচন, না নে? ইনশাআল্লাহ। যাই হোক, আপনারা দেখছেন যে বুরুঙ্গা ইউনিয়ন বা বুরুঙ্গা বাজারে আমরা আছি। এই মুহূর্তে বাজারের যে অবস্থা এবং পরিস্থিতি আমরা আপনাদেরকে দেখাচ্ছি যে পোস্টার লিফলেটে ভরপুর। হয়তোবা 31 জানুয়ারির পরে এগুলো আর থাকবে না। প্রত্যেকটি এলাকাতেই কিন্তু যখন নির্বাচন আছে, সাধারণ মানুষের আনন্দ বেশি থাকে, কারণ সাধারণ মানুষ আনন্দের সাথে তারা এই স্থানীয় নির্বাচনে ভোট দিতে পারেন, যদিও হয়তো সংসদ নির্বাচন যেটা আছে সেটাতে সাধারণ মানুষ আসলে, সাধারণ মানুষের কাছে অনেকেই যান না, কিন্তু এই স্থানীয় নির্বাচনে মেম্বার প্রার্থী অথবা চেয়ারম্যান প্রার্থী হলে সাধারণ মানুষের কাছে প্রার্থীরা যান, তাদের কাছে অনেক সময় ভোট চান, সেই জন্য তাদের মধ্যে অনেকটা আনন্দ বেশি থাকে। ভাই, কিতা খবর? ভালা আছইন নি? কিতা খবর? নির্বাচনর আমেজ আছে নি কেনে? ভালা আছে না নি? তে এখন চেয়ারম্যান প্রার্থী অকলর মাঝে মিলুল আছে না ঘষাঘষি আছে? না, এটা কোনো ঘষাঘষি নেই। সুন্দর অইয়াও চলের, সুন্দর অইয়াও চলের। এখন পর্যন্ত কার মাঠ ভালা আছে বুঝইন? এগুলা বোঝার মতো কোনো জ নাই। বর্তমান চেয়ারম্যান কে? বর্তমান চেয়ারম্যান খালেদ আহমদ লতই। খালেদ আহমদ লতই। তাইন আছইন নি প্রার্থী না? না, তান ভাই। তাইনর ভাইরে দিলা কেনে, তাইন না অইয়া? তাইন সমস্যা মনে হয় যে হইতে পারে। তাইনর ভাই আগে চেয়ারম্যান আছলা নি? আগে বাক্কা আগে আছলা। অখন আবার দিছইন? আচ্ছা, আচ্ছা। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে আমরা সুন্দরভাবে এই বুরুঙ্গা বাজারের কিছু দৃশ্য উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। আমরা সবসময় চেষ্টা করি সিলেটের ম্যাগাজিন টিভি থেকে আপনাদের কাছে উপস্থাপন করার জন্য। সেই চিন্তা ভাবনা থেকে আমরা আজকের এই ভিডিওটি, ওই দেখাইবো, দেখাইবো, দেখাইবো। হুজুর, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা আছইন তো? কিতা খবর, ভোট দিতা নি এবার? ভোট দিবা নি? আচ্ছা, আলহামদুলিল্লাহ। তো কিতা বুঝইন, ভোট সুন্দরভাবে দিতা পারবা তো? ইনশাআল্লাহ। আপনার নাতিনি না কিতা? নাতিনি? এ হুজুরে গেলে কি? না, ইটা নাতিন আছে নি? চিনো না নি? এই, তে তুমরা ইটা লাগি যায় গিয়া। নানা নি? তে তো নানা ছাড়া ধরবো কিলা? ও, তুমি কিতা নৌকা নি, নৌকা? কারে ভোট দিবায়? কারে? আখলাকুর ভাই। আখলাকুর ভাইরে ভোট দিলে পাস করবা নি? কিলা পাস করবা? বেশি নি? বেশি ভোট দিবা নি আখলাকুর ভাইরে মানষে? কোন গাঁও বাড়ি আখলাকুর ভাইর? আজিপুর নি? আখলাকুর ভাইর ভোটর অবস্থা কিতা? ভালা, ইটা খারাপ নায়। ভালা আছে নি? তুমি একলা দিবায় না তুমার বউয়েও দিবা? সবে দিবা। বিয়া করলিছো নি? না। ইখান কও না কেনে বুলে আমার বউ নাই। হ্যাঁ? তা যাই হোক, তুমার ভোট আছে তো? কোন আত দি ভোট দিবায় কও চাই? হ্যাঁ, মুরব্বি? দিবায় নি? আচ্ছা, আচ্ছা, মিছিল দেও নি তে, আখলাক ভাইর লাগি। দেও চাই একটা মিছিল। কও তে। কও, এই যে গেল নৌকা। কও। কিতা খবর ভাই? ভাই কিতা, আখলাকুর রহমান নি? নৌকার নি, নৌকার? নৌকার নি? ঠিক আছে, নৌকা যাইবো নি এবার? নৌকার তো সুরটা হুনা একটু বেশি। যাইবো কি না যাইবো সৃষ্টিকর্তা জানইন। মানে বেশি নি নৌকার? চাচা কিতা বা? ভোট দিলাইছো নি? ভোট দিলাইছইন? ওই নৌকা, নৌকা। ভোট দিলাইছইন নি? ভোট দিলাইছইন নি? ভোট দিলাইছি। কবে দিলায়? আমি গুড়াত দিছি। গুড়াত কোন সময় দিলায় দে? অউ নে, হে কয় নৌকাত দিলাইছইন। কিলা চলের তে, ভোট কিতা দিতা? গুড়াত দিতাম। গুড়াত দিলাইতা নি? গুড়াত দৌড়াইতা পারবা নি বেটা? গুড়াত পড়ি যিবা নু। না, পড়তাম না। টাইট আছে। টাইট আছে নি গুড়া? টাইট আছে, ইটা কও কিতা মারে? আজানে। তো ভোট কার বেশি অখন বুঝা যায়, এখন পর্যন্ত? ভোট তো গুড়ার বেশি। গুড়ার বেশি নি? ও যে যেটা সমর্থন করে ওটাও বেশি না কিতা? আচ্ছা, রে, বসো না। কেনে চাচিরে লইয়া দিও গিয়া না কিতা? চাচির ঘরো ভাইও আছইন নি? চাচির ঘরো যেগুন অইছইন, এগুন তুমার ভাই নি? আমার ভাই না, চাচির ভাই। ও, চাচির ভাই। চাচির ভাই। তো যাই হোক, প্রিয় দর্শক, এই মোবাইলো দেখবায়, ইউটিউবো। হ্যাঁ, হ্যাঁ। চলতেছে নির্বাচনী আমেজ। বুরুঙ্গা বাজারে আমরা আছি, আপনাদেরকে দেখাচ্ছি একদম শর্টে একটি ভিডিও, বাজারের অবস্থা এবং পরিস্থিতি। কিতা বা নির্বাচনী আমেজ আইছে নি? হ্যাঁ, লাগছে নি নির্বাচনী? কেমন লাগছে? গুয়া রাইতেরও বেশি মুখে মারতা পারে না, তুমি মনে হয়। গুয়া খাইতে খাইতে লাইফ নষ্ট। ইগু কিতা নৌকা নি? যাই হোক, আপনারা দেখছেন যে বুরুঙ্গা বাজার, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। বুরুঙ্গা বাজারে অবস্থান করছি, হোটেল মোটেল। ও ভাই সাহেব, নির্বাচনের সময় হোটেল খালি কেনে? ইলেকশন তো গাঁওত অইবো কিলা, ইটা তো গাঁওত পড়ছে বুরুঙ্গা। এটা বাজার, বাজারো কোনো ক্যান্ডিডেট নাই। কেনে? ক্যান্ডিডেট না থাকলে তো ওই যে নির্বাচনর ঘুরে গেলে হোটেলো খাইন না নি? জি না, জি না, এবার খানির কোনো আমেজ নাই। খানির আমেজ কম নি? কেমন চলের নির্বাচন, আবার কম চলের না কিতা? জি, ওই এরা হকল গেছইন কি বারা ভাই? সব। ও, কেউর আগন মাস আর কেউর সর্বনাশ, হকলর আগন মাস অইলে আপনার সর্বনাশ অই গেছে। আমার সর্বনাশ। ঠিক আছে। হকল গেছইন কি গাঁও বা ক্যাম্পাস আর ইনো হোটেল খালি পড়িতাছে, খালি। কিতা অবস্থা, চলে নি তে মোটামুটি? আসলে অত নিরাই লাগে বাজার। রাইতে একটু জয় নি। ব্যবসা কমি গেল না কিতা, না বাড়ছে? লামাইল নি, এখন নির্বাচন লইয়া ব্যস্ত সব। চশমা কিতা কয় বা, নৌকা হয়তো। হ্যাঁ, তুমি আছাও নৌকা নি? বাজার কিতার বালা বুঝো? বাজার তো তোমরা নৌকা নি? ঠিক আছে। যাই হোক, আসলে নির্বাচনী আমেজ চলছে গ্রামগঞ্জে, পাড়ায় মহল্লায়। আপনারা দেখছেন যে এত পোস্টার, এত লিফলেট, বাজার ভরপুর হয়ে গেছে। তবে মোটামুটি কয়েকদিনের জন্য একটু ভালো লাগে, এই যে এত পোস্টার লিফলেট দেখলে ভালো লাগে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আর নৌকা প্রতীক নিয়ে আছেন বাংলাদেশ সরকারের মনোনীত প্রার্থী আখলাকুর রহমান, আনারস প্রতীকে আছেন মুজাহিদ এবং ঘোড়া প্রতীক নিয়ে আছেন আলকাস মিয়া। তো এভাবেই আছেন সব প্রার্থীরা। চাচা, কিতা দিলাইছইন নি ভোট? ভোট দিলাইছইন নি? কোন দিন দিবা? তারিখ মতো বলে বেটা দিবা। 31 তারিখ। 31 তারিখ। 31 তারিখ দিন জানো কি আগুয়ান আগুয়ান। ঠিক চলের নি? নির্বাচনী কাস্টমার মিলের নি বেশি? যাই হোক, বুরুঙ্গা বাজারে আছি আমরা। বুরুঙ্গা বাজারের একটি দৃশ্য আপনাদের কাছে আমরা উপস্থাপন করলাম। আপনারা অবশ্যই বুরুঙ্গা বাজারের এই যে প্রথম মাথা থেকে শেষ মাথা পর্যন্ত আমরা দেখালাম। নির্বাচনের এই মুহূর্তে মানুষ বাজারে কিছুটা কম, তবে সন্ধ্যার পরে কিছুটা আসবেন বলে ধারণা করছেন বা বলছেন। এদিকে আরেকটি গল্লি রয়েছে, সবজি বা বিভিন্ন ধরনের তরিতরকারি বিক্রি হয় সেটা। কিতা বা, নির্বাচন অওয়ায় কাস্টমার নাই না কিতা, বুঝলাম না। খানি উনি বাদ দিলাইছইন নি মানষে? খাইন নি? তে কইতে কাস্টমার কোন সময় আইবা? বিকালে নি? ভোট দিবা নি এবার? ভোট লইয়া কিতা মানষর আনন্দ আছে নি মনর মাঝে? আছে নি? ইবার দি মোটামুটি কার সুর হুনা যায়? নৌকারও আছে, আনারসরও আছে। নৌকা আনারস। নৌকা প্রতিদ্বন্দ্বী পাস করবো নি বুঝো? আশা তো হকলেউ করে, আশা। না, ওটা আনুমানিক, এমনি মানুষর মাতটা কিন্তু তোমরা বাজারো আছো হিসাবে ওটা কইরাম। নৌকার জোবালা আছে না নি? আচ্ছা, আচ্ছা। তো যাই হোক, বাংলাদেশ সরকারের মনোনীত প্রার্থী নৌকার আখলাকুর রহমান। চাচা, কিতা রবো? চাচি বালা আছইন নি? কিরা দুইটা খাওয়াইলা না ঠান্ডার মাঝে, নিমুনি অই গেল না বেটির। হ্যাঁ? ই কিরা কেনে আনছো ঠান্ডার মাঝে? চলের নি ব্যবসা বাণিজ্য? মাছ বাজার কেমনে দি? মাছ বাজার তো আজকে নাই মনে হয়, না কিতা? আজকে বাজার বার নি? ডেইলি বাজার অয় নি? বুরুঙ্গা? একবার নি? যাই হোক, অনেক পোস্টার লিফলেট আছে, প্রচুর পোস্টার লিফলেট। আর বাজারের চিত্র পাল্টে গেছে। নির্বাচন আসলে পাল্টে যায় এরকম অনেক বাজারের চিত্রগুলো, খুবই সুন্দরভাবে দেখা যাচ্ছে। মেম্বার প্রার্থী, চেয়ারম্যান প্রার্থী অনেকেই অনেকভাবে পোস্টার সাজিয়ে রেখেছেন এবং মানুষের ধারে ধারে, ধারে ধারে যাচ্ছেন, ভোট চাচ্ছেন। তো এই ছিল আমাদের আজকের ভিডিও। হ্যাঁ, কিতা ভাই, আপনি কিতা? নৌকাওয়ালা জোয়ার উঠছে নি বা? চাচা, কিতা কও? ও গতি নি? ইবার ভোট দিতা না মনে কয়। চাইছে দিবা নি? লাগে না, নৌকার জোয়ার উঠি গেল না কিতা? বেশিরভাগ নৌকা দেখি কইন মানষে। নৌকা আনারস না নি? নৌকা প্রতীক আখলাকুর রহমান, আর আনারস অইল গি মুজাহিদ মিয়া। মুজাহিদ মিয়া, ও দুইটা শট অইব নি? আর গুড়া? তো গুড়ার তো এইনর ভাই আগে আছলা নি? তাইন তো খুব ভালা আছলা মনে হয়। কিতা বালার খাতিরে কিতা ভাইয়ে পাইতো না নি? আস্থা নাই। বুঝছি। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে আসলে বুরুঙ্গা বাজারের যে নীরবতা, মানে বুরুঙ্গার থাকি নিরাই, নিরাই একবারে কিতা? বাদাম আঞ্জা বাদ অয়নি। আর দিনো সব মনে অয় যানগি ফাঁকানিত। ঘুমাই লইব কিলা, ভোট চাইবা কিলা? না বা, রাইত তো অইলো কি নির্বাচনর আগর দিন হাক রাইত। হাক রাইত শর্ট অইতো। তো মোটামুটি কিতা বুঝইন, নির্বাচন সুস্থ অইবো নি? সুস্থ অইবো, সুস্থ অইবো। সুস্থ নি বা? না, সুস্থ তো অর ইবার সব, জানে। তো ইবার শর্ট অইবো নৌকায় আর জয় মনে কয়। না, ভোট সবরও আছে। হকলরও আছে। সবরও আছে। সবরও আছে। বুঝা যার না কে কেমনেদি কাম লইবা। যে জিতে পুরা ভোটে জিতবো। থুড়া ভোটে জিতবা নি? ঠিক আছে। ভোট কত হাজার অইবো ইতা বুরুঙ্গাত? ভোট মনে হয় আমরা 12 হাজার মনে হয়। আস্তা ইউনিয়নে নি? কম লাগে না দেখি। মানুষ মরি গেছে তো, করোনায় মানুষ মরলে ভোট কমে না, মরলে বাড়ে। 2-2.5 হাজার মারা গেছে করোনায়। মানুষ কমছে না। কেনে অকল বুরুঙ্গা, অকল করোনা আইছে নি বুরুঙ্গাত? হ্যাঁ? অকল? করোনা তো খুব বেশি আছে বুরুঙ্গাত। আচ্ছা নি। কে কইলো? আইয়া দেখলাম কাটাকাটি, কাটাকাটি। আস্তা দিন দেখলাম দোকান আইন লাগাইল তো করোনা আইতো কই দেখি। ওর ভিতরে মানুষ বন্ধ করা করোনায়, আপনে করা করোনা। কেমন নি? ভোট দিলাইছো নি চাচা? ভোট তো গেছে, রাইত দিলাম আমরা। রাইত দিলাইছো নি? নির্বাচনর আগর দিন রাইত কইলে মানিয়া নেওয়া গেল না, বেশি আগে কইলে। রাইত দিছি আমরা। আচ্ছা নি। আমরা গুড়াত দিছি ভোট। গুড়াত নি? সে তো বুঝলাম রে, মনে মনে গুড়া মনে হয়। সব প্রার্থী ভালা আছে, না নি? তো নৌকার প্রার্থী তো সরকার ওর মনোনীত প্রার্থী। তো নৌকা কম্পিটিশনো থাকবো নি নাকি না? নৌকা থাকবো না নি? মানে যেউ করইন নৌকার লগে করবা। শর্ট অইবো। যেউ করইন, হয়তো নৌকায় না নৌকার লগে কম্পিটিশন থাকবো। মোটামুটি নৌকার তো প্রার্থীতা যে ইন প্রবাসী নি? আগে কিতা মেম্বার আছলা নি? মানুষ ভালা? হ্যাঁ। না, আসলে অনেক সময় তো আছে, মানে, ব্যক্তিয়ে খাইলায়, দলে খায় না, ব্যক্তিয়ে খাইলায়। বুঝলেন? তো যাই হোক, আমরা আছি বুরুঙ্গা বাজারে, আপনাদের জন্য এই বাজারটি তুলে দিচ্ছি। আপনারা প্রবাস থেকে দেখছেন, অবশ্যই নির্বাচন নিয়ে আসলে অনেকের অনেক কিছু জানার থাকে, ইচ্ছে থাকে গ্রামগঞ্জের দৃশ্য দেখার জন্য। হ্যালো, ওকে, তা আমরা আজকে আপনাদেরকে বুরুঙ্গার বাজারের একটি দৃশ্য উপস্থাপন। কিতা রে ভাই সাহেব, ভালা আছইন নি? মার্কেট কররায় না কিতা? না দোকান? না, পান খাইরাম না, সামনে যাইতাম একটু। হয়। চাচা, তুলরাম, ও যে বাজার উজার দেখাইরাম, ফুচকা উচকা মারিয়া যে বাজার উজার সুন্দর। এই হকলে দেখরা আমি দেশ বিদেশ থাকি। জি হয়। ভালা আছইন তো? জি হয়। সুন্দর উৎসবমুখর পরিবেশে নির্বাচন হোক, ওটা আমরা চাই। ওটা চাইরা নি? হ্যাঁ, হ্যাঁ। আপনে ভোট দিলাইছইন নি? ভোট তো এখন আইছে না। ও, 31 তারিখ ভোট দিবা। একলা দিবা না, চাচিও দিবা গিয়া? সবে মিলিয়া। ভোটার যা আছি, সবে। তে কিতা বুঝইন, নির্বাচন এবার মোটামুটি ভালা, নৌকার জোয়ার। নৌকার জোয়ার উঠি গেছে নি? হ্যাঁ, গণজোয়ার। মাশাআল্লাহ, মাশাআল্লাহ। উন্নয়নের প্রতীক নৌকা। প্রতীক নৌকা। নৌকার জোয়ার উঠি গেছে। জোয়ার। মাশাআল্লাহ, নৌকার জোয়ার উঠি গেছে। আমরা হুনিয়ার বুরুঙ্গা ইউনিয়নো খালি নৌকা আর নৌকা। কিতা বা চাচা? ভালা নি? কিতা বা, কোন প্রতীক? কইলা কোনটা? যাই হোক, প্রিয় দর্শক, আমরা আছি বুরুঙ্গা ইউনিয়নে। এই মুহূর্তে বুরুঙ্গা বাজারে অবস্থান করছি। ভোট দিলাইছো নি? কিতাত দিতায়? কিতাত দিতায়? গুড়াত নি না নৌকাত? না আনারসো? ভাই গো, তুমি ফাঁকনা আছো, আসলে আমি কইরায় না, ভিতরে রাখিচ্ছ। হ্যাঁ? তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে একটি ভিডিও দিলাম, আশা করি আপনাদের ভালো লাগবে। আপনারা যারা আছেন দেশে বিদেশে, শেয়ার করবেন, সাথে থাকবেন। সিলেটের ম্যাগাজিন টিভির সবসময় সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। ধন্যবাদ আপনাদের সকলকে। তুলিলাম রে বাবা এটা। প্রিয় দর্শক, এই ছিল আমাদের ভিডিও। সবাইকে ধন্যবাদ জানিয়ে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর। আবারও দেখা হবে, কথা হবে। সেই পর্যন্ত আল্লাহ হাফেজ। হ্যাঁ।